হ্যালো ভাই, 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 হ্যালো বড় ভাই, হ্যালো, ও বড় ভাই, একটু হুনছইন, আপনে কই যাইতা? কামো যাইতাম ভাই। আপনে এখন কামো যাইতা? আপনে কি জানইন না নি ঘরো এখন ঘরো থাকার লাগি? জানি ভাই, জানি, যাইগি ভাই। ও ভাই, ভাই, হ্যালো, একটা মিনিট, একটু দিকে যাও আপনে, উবাউক্কা, বড় ভাই। আপনে যে এখন কামো যাইতা, আপনার ফ্যামিলিরে আপনে যে ঝুঁকির মাঝে ফালাই দিতা, আপনে জানইন না নি? এখন কোন সময় কই কামো যাইতা আপনে? ঝুঁকির মাঝে ফালাই আর তো জানিয়ার ভাই, কিতা করুম, এর বাদে তো যাওয়া লাগে কামো। আমার পরিবারে আমার বাড়িত চাইর পাঁচজন হবো আর। আমি যদি কাম করি, কিচ্ছু না আনি, না খাইতে, এমনে তো ঝুঁকির মাঝে আমরা পড়ি গেছি গিয়া। আপনে কালকে জানলাম আপনে কামো যাইরা। আর প্রতিদিন কামো যাইন নি আপনে? প্রতিদিন তো ভাই না গেলে আমার পরিবার চলতো কিলা ভাই? আপনে ভাই প্রতিদিন, আপনারে কইলাম আমি তো যে কামো যাইয়ার, আপনে আইলা ভিডিও করাত। হকলে তো খালি কইন খালি ঘরো থাকা, ঘরো থাকা, ঘরো তো হকলেও কইন খালি। কেউ তো আর টেকা চাইরটা দিয়া কইন না বুলে ভাই, অইন। কালকে আপনার মারে দেখলা, কালকে মানে টেকা 500 দিয়া কইলা না, না ভাই, আপনার ফ্যামিলিত কিছু কিনা খাইলাইন যান। তো আমি কালকে যদি টেকা 500 দিতাম না, যাইতে গেলাম না নি কামর মাঝে। এটা তো আইলেও তো ফট করি ভিডিও করাত আমার হচ্ছে নি। আপনে কামো যাইতা বালা কথা, আপনে কামো গিয়া যে আপনার ফ্যামিলিরে যে এই ঝুঁকির মধ্যে ফালাই দিতা, আপনে তো রুজির লাগি আরে ভাই, যাইরা। ঝুঁকি আর ঝুঁকি আর মুখি, আমি তো এমনি তো আমরা তো ঝুঁকির মাঝে আছি। আপনে তো রুজির লাগি যাইরা। আনা খাই তেমনি মরি যাইমুগি। আনা খাইয়া মরি যাইবা কি? আমরা আপনার কিতা সরকার থাকি কিছু পাইরা না নি আপনে? সরকার থাকি কিতা পাইয়ার? কিছু তো আমরা পাইছি না। সরকার থাকি দেওয়া না, সরকার থাকি দেওয়ার, চাউল ডাইল সব কিছু দেওয়ার, ধান দেওয়ার, আপনে কিতা ত্রাণ সামগ্রী পাইরা না নি? আমরা কিছু পাইছি না রে ভাই, হুনিয়ার তো বেজান, খবর টবর সব তার দেখিয়ার খালি সরকারে খালি দিরা খালি, দিরা তো দেখিয়ার, কিন্তু পাইয়ার না তো কিছু। এখন তো রুগী তো আপনে তো রুজি করার লাগি দিরা, ফ্যামিলি খাওয়ানি লাগি দিরা, ফ্যামিলি মানুষরে, কিন্তু আপনে যদি রোগ লইয়া আইন, তে আপনার ফ্যামিলি যে ঝুঁকির মধ্যে পড়বো, এটা আপনে বুঝরা আরে ভাই, সবতা বুঝিয়ার রে ভাই, আমরা গরিব, আমরা অত বুকা না, সবতা বুঝিয়ার। ঝুঁকির মাঝে পড়বা ইখানও বুঝিয়ার, রোগ লইয়া আইবা ইখানও বুঝিয়ার। বুঝি কিতা করমু, না বাড়িত তো যাওয়া লাগে। এখন রোগ লইয়া আই মরবো, আনা খাইয়া তো মরতা পারইন না, চকুর সামনে তো আর আনা খাইয়া তো মরতা পারইন না। কামো তো যাইতে অইবো ভাই। রোগ আনিয়া না আনিয়ার তো ইখান তো বুঝরাম, আইতো পারে রোগ। কিতা করমু, তো আনা খাইয়া মরাতে তো কাম করা যাওয়াত লাভ আছে। ফট করি আপনারা আইলা ভিডিও করাত খালি, হকলে খালি কইন খালি ঘরো থাকা, ঘরো থাকা, ঘরো থাকা, হকলে কইতা পারইন বুঝছইন নি? সে তো আর টেকা পয়সা দিয়া কইতা পারইন না বুলে দিও করউক্কা। অন্য কেউ কিছু খাই দিও কইলেন যান আপনে, চলইন যান আপনে, সদা খাইন যান, ইখান তো আর কেউ কইতা পারইন না। খালি ঘরো থাকা, ঘরো থাকলে মানে খাওয়া লাগবো, ইখান বুঝা লাগে না নি? আপনারারে তো দেওয়া, সরকার থাকি তো দেওয়া না নি? বাজেট করা অইছে না সরকার থাকি 100 কোটি টাকা? বাজেট করা অইছে, আমি আপনারে কয়বার আমারে কইয়ান খালি বাজেট, আমি তো কইয়ার বাজেট অইছে, বেজান আমরা খবর গুলো দেখি। ও পাই না তো কিতা করতাম? আপনে তো পাইয়ার নি আমরা কিছু। ডেইলি প্রতিদিন কামো যাইবা নি আপনে? প্রতিদিন কামো গেলে যে আপনে ভাইরাস, আপনার এলাকায় যে ভাইরাস লইয়া আইবা আপনে, আপনে একজন লাগি আপনার আমরা সারা এলাকা ঝুঁকিপূর্ণ অইবো নি। তা আপনে দেউক্কা, আমরারে ঘরো খানি দেউক্কা আপনে, আমার চাউল ডাইল দেউক্কা, আমি দিতাম না কামো আপনে। আমার পরিবারে আরো পাঁচজন আছে। এই কিন্তু কে খাবাইবো? কে দিবো কিন্তু খানি? আপনে দিবা নি? না দিছইন নি কদিন কেউ খবর করছইন? এর লাগি তো আপনার পরিবারর লাগি আমরা ঝুঁকির মধ্যে পড়তাম না। আপনে ভাইরাস লইয়া আইবা, আমরা এলাকার মধ্যে ভাইরাস ঢুকবো, তখন আমরা সেফ থাকবো নি? আপনার লাগি তো আমার ফ্যামিলি ঝুঁকির মধ্যে আমি তো মাস থাকি এত যাইয়ার রে ভাই, আমরা তো তখন গরিব মানুষ, কিতা করমু? যাইতে তো অইবো, কাম তো করতে অইবো। কাম তো করা লাগবো, মানে করিয়া খাওয়া লাগবো। মানে আপনে ঝুঁকি, মানে ভাই, আপনার টেকা আছে, আপনে ঘরো উতরিবা। আমার তো ভাই টেকা লাগবো, কাম করা লাগবো। এর লাগি তো আপনে প্রতিদিন দিতে পারতা নায়। আপনে ইটা বাদ দেউক্কা, আপনে ভিডিও তো না করিয়া, অত ভিডিও না করিয়া, অত ভিডিও করি কিতা করবা আপনে? খালি ভিডিও করি মানষরে সবে চায় খালি ভিডিও করতা, সবে ওই আলে ঘরো থাকউক্কা, ঘরো থাকউক্কা। ইখান তো সুজা কথা ভাই, কওয়া যায়। অত না করিয়া ভাই টেকা পয়সা, আপনে আমারে টেকা পয়সা দিলা না, আনে গেছে, কালকে যদি দেখলা আপনে গেছিন কামো, আমি গেছি। 500 টেকা আপনে দিলা না, বুলে ভাই, নক্কা একদিন আপনে কিছু কিনে নিয়া যান, কিনে খাইন যান। তো আমি আর গেলাম না এনে কামো। আইজো আপনে আইলা ভিডিও করাত, আপনে আমারে টেকা, আমি কই আর আমি দিয়ার কি, আপনে আমারে টেকা লই আইলা আবার। তা আপনে টেকা পয়সা দিলা না, দিলে ভাই নক্কা, আপনে কামো যাইন না যান। আমরা তো জানি সরকার থাকি দেওয়ার, সরকার থাকি বাজেট করা অইছে দেওয়ার আপনারারে। তো আপনারা যদি এখন এরকম ভাই আপনে দেখউক্কা আটিয়া এরকম টিকা, পাইছইন নি আমার লাগাবাড়ির গরিব যারা আছে, পাইছইন নি কেউ কিছু, দেখউক্কা আপনে আটিয়া টিকা। তো আপনে অত বাদ দেউক্কা এখন একবার বুঝছইন, ভিডিও টিডিও তা করা বাদ দেউক্কা। পারলে গরিব অকলরে সাহায্য করউক্কা, দেখউক্কা গরিব অকলর বাড়িত আটিয়া টিকা, পাইরা নি গরিব অকলে খানি।